ట్రైనీ ఐపీఎస్ ఉదయకృష్ణారెడ్డి పిటిషన్పై విచారణను హైకోర్టు ఎల్లుండికి వాయిదా వేసింది. కేసులో సెక్షన్లు మార్చారని, పూర్తి వివరాలు సమర్పించేందుకు సమయం కావాలని అదనపు పీపీ కోరడంతో వాయిదా వేసింది. అప్పటి వరకు తదుపరి చర్యలు చేపట్టకుండా ఆదేశాలివ్వాలని పిటిషనర్ తరఫు న్యాయవాది కోరినా హైకోర్టు అంగీకరించలేదు. సహచర మహిళా ట్రైనీ ఐపీఎస్ ఇచ్చిన ఫిర్యాదు మేరకు అత్తాపూర్ పీఎస్లో ఉదయకృష్ణారెడ్డిపై కేసు నమోదైంది. లైంగిక వేధింపులకు పాల్పడటంతో పాటు వ్యక్తిగత వీడియోలను భర్తకు పంపించారని ఫిర్యాదులో మహిళా ట్రైనీ ఐపీఎస్ పేర్కొన్నారు. ఈ మేరకు అత్తాపూర్ పోలీసులు కేసు నమోదు చేశారు. ఆ తర్వాత కేసు మహిళా భద్రతా విభాగానికి బదిలీ కాగా తొలుత నమోదు చేసిన సెక్షన్లకు అదనంగా మరికొన్నింటిని చేర్చారు. తనపై నమోదైన కేసును కొట్టేయాలంటూ ఉదయకృష్ణారెడ్డి క్వాష్ పిటిషన్ దాఖలు చేశారు. ఆ పిటిషన్పై బుధవారం వాదనలు కొనసాగే అవకాశం ఉంది.